আল্লাহ। আব্বু, অনত্তু কেন লাগের দে? কেন দে? অসুখ বাড়ি গিয়ে ফেললা? না, বুঝি। অসুখ ন বাড়ে। হইল্লা লাদ্দে? চিন্তা গরি দে মা, কেন বুঝুম? তোর মা উগ্গো মরি গিয়ে গই, আজো কয়েক বছর গিয়ে গই, আঁই উগ্গো মানুষ। তোরারে লইয়ারে। আহ আল্লাহ, আঁর দুয়া ফুত, উগ্গো মাইয়া, উগ্গো বরগুয়া। যদি বিয়া শাদি গরিয়ারে গরি গিয়ে গই। আঁরারে এক্কানা ন চার। আর উগ্গো বেহার গরি রইয়ে। ইতিও সরি গরি ন ফার। আর তুই আঁর মাইয়া, আঁই তোরে লই কেন রুকুম, কেনে বিয়া দিয়ুম? সুদান ইবার এক্কান দারু মানে সরিও ন ফাইদ্দি। আব্বা, অনে টেনশন ন গইজ্জন। আঁর ভাইয়ে টিয়া ন দের কি অইয়ে? আঁই আছি দে ননে। গার্মেন্টসর সরি গইজ্জুম দেরি আঁই। হ্যাঁ? কি হলি দি? গার্মেন্টসর সরি? মাইনষে ন গরে না আব্বু গার্মেন্টসর সরি, তে আঁই গার্মেন্টসর সরি গইজ্জুম দেরি। আল্লাহ রে, আল্লাহ। হনে গার্মেন্টসর সরি গইত্তে আব্বু? আব্বু, তোর বইন হর দেরি। এহন আর রোজগার পাতি নাই, আঁই বেহার অই গিয়ে, তুইও বেহার। বুঝছি তো কি? ইতার হতা হই লাভ নাই। আব্বু, অনে ভুলে ন যাইয়ন, গিয়ে কি, আইজো আঁই আছি তো। অ ফুত, তুই আছস। এহন তোর বইন চা কি হর? ইতি বলে গার্মেন্টসর সরি। না বইন, আঁরার গুষ্টির ভিতর, আঁরার ফ্যামিলির ভিতর কেউ মাইয়াফুয়া সরি ন গরে। আঁই থাকতে তুই কি সরি গইত্তি, ফইসা আঁই লেবারি গইজ্জুম। তো ভাত আনি হাবাইয়ুম। যা সরি ন গরিস, ঘরত যা। আঁই এক্কান চাই কিছু কিছু ফাই নি। আব্বু, অনত্তু কি হারাফ বেশি লাগে নাকি? এক্কানা ঠান্ডা তো, ন বুঝন না। আচ্ছা, ফজর নামাজ পড়ি আইয়ারে এক্কানা চাই বাবাজি। হাসানি লাগে দে। আচ্ছা, হনো টেনশন ন গইজ্জো বাবাজি, এক্কান দোয়া গইজ্জো। আঁই যাই বাইরে এক্কান সরি গরি। যা, আল্লাহ ভরসা, আল্লাহ সুরত। আব্বু, এবার ঘরত নিয়ে যাই অনরে। হ্যাঁ, চল। চল। ইয়ান ফাল্লার আঁর ফুয়ার বাড়ি। ফুত আছে না হনো খুঁজো। আল্লাহ জানে ঢুকতে দিব না। নত স্যার। ও আল্লাহর নাম লই বাড়ি। হো, আব্বা না? কিল্লাই আইস্যন ন জানি তো। সাত সকাল বেলা অইতে ন অইতে এনে ফুয়ার হাছে চলি আইস্যন দে। আয় বাজি, আঁর ফুয়ার হাছে হনো টিয়া নাই নু আঁই। আঁই আইস্যি দে ইতার লগে দুইয়র হতা হইবার লাই বাজি। ইতি আছে না, ঘরত আছে না? জানি জানি কিল্লাই আইস্যন ন আইস্যন। আইয়ন ভিতর আইয়ন, অনর ফুয়া আছে। আল্লাহ। চ গই, বেইন্না ফজর তোর বাপ আইয়েনে হাজির অইয়ে। আচ্ছা, আচ্ছা, তুই গরম ন অইয়ো। তুই যাইয়েরে আঁল্লাই এক কাপ চা লই আইবি, যা। অ ফুত, অ বাহা, কেন আছো সব? আছি, ভালা আছি। বেইন্না ফজর কিল্লাই আইস্যো দে? আরে বাবা রে, বাপ ফুয়ার হাছে ন আইবো না? তুই কেন গরি উয়াই গিয়স গই? তোর মুখ টুক কেন গরি শুকনো গিয়ে অবু, তুই হানা টানা ন হস না? হানা হাই, বিভিন্ন ধরনর টেনশনত আছি। আঁর তুই কি হইবা ইয়ান হ। অ ফুত, আঁই তোর হাছে আইস্যি দে। বুইজ্জি, আঁর হাছে কিল্লাই আইস্যো, টিয়াল্লাই আইস্যো দে। টিয়া ছাড়া আর কিল্লাই আইবা আঁর হাছে? আঁর হাছে তো এনে ন আইবা। আঁর তো টিয়া ফইসা এহন নাই, আঁর অবস্থা খুবই হারাফ। আঁই বুঝতে দি তুই কিল্লাই আইস্যো, তুই আইস্যো তো টিয়াল্লাই, টিয়া ফইসা আঁত্তু নাই, আঁই বউত হষ্টত আছি, বুইজ্জো না? না রে বাজি, না, না। আরে বাজি, আঁই বুঝিত দি। হুনছে না। কি ফুইন্তাম? নিত্য নতুন হনো হতা আছে? তোরা টিয়া ছাড়া আর কিছু ন বুঝো। ও হোদা, আঁই তোরে তোত্তুন টিয়া খুঁজিতাম ন, অ বাজি। টিয়া ছাড়া কিল্লাই আইবে তুই আঁর হাছে? আঁর চেহারা চাইবার লাই, আঁর রূপ চাইবার লাই, আঁই বুঝিত পারি বেগ্গিন। তুই টিয়াল্লাই আইস্যো। ও আল্লাহ, হতা হুন। আঁই তোর হাছে হনো টিয়া ফইসার লাই ন আই, অ বাজি। আঁই আইস্যি যে তোর ভাই ছোডু আল্লাই। তোর তো বিভিন্ন রকমর মানুষ অ ফুত ফরিচয় আছে, অ বাজি। তোর ভাই ইবারে এক্কান সরির ব্যবস্থা গরি দেছো না। ও বাজি, আঁই বেক ফাইজ্জুম, ইন ফাইত্তাম ন। আঁর এক্কান মান সম্মান আছে, আঁর এক্কান প্রেস্টিজ আছে, সমাজে আঁরে 10 জনে ভালোভাবে চিনে, স্ট্যান্ডার্ড ভাবে চিনে। আঁই আঁর ভাইরে সরি দিম? না, না, না। আরে ফুত, ইয়ান এক্কান হতা হইলি যিনে। তোর ছোড ভাই, তোরে আঁই বড় গইর্গি, মানুষ গইর্গি, লেহাফরা শিখাই, তুই আঁর বড় ফুত। আজো তুই এক্কান ভালো জাগাত গিয়স, ভালো প্রতিষ্ঠিত অইয়স। আজো তোর ভাই ইবারে যদি তুই এক্কান সরি দিয়স, তইলে তোর ভাই ইবা আঁরে চাইত ফারিবো, তুই তো আঁরে ন চর অ ফুত। আঁই তো ওষুধ টষুধ খাইত ন ফারি, তোর ভাই। আঁই ইন ফাইত্তাম ন। আঁর সামনে নেকা হান্দা ইয়ে ন হান্দো। বুইজ্জো না? তুই আঁর সামনেত্তুন যগই, আঁর ঘরত্তুন যগই, বাইর অ এহন। তোল্লা বুলি আঁর ঘরত অশান্তি অক, ইন আঁই ন চাই। য তো, আঁর সামনেত্তুন য। আরে আল্লাহ। আল্লাহ বুলি তোর ঘরত অশান্তি অইতে ন। ঠিক আছে, তুই আঁই যাইর গই। এহন তুই গেলেও যগই নি তুই। যাই, যাই। আল্লাহ তোরে হেদায়েত করক। আল্লাহ তোরে ভালা রাখক। আল্লাহ। এ, চা এহনো ন, চা লই আইয়ো না। অতক্ষণ বলে আঁই বাইরে যাইয়ুম। বেগিন টেনশন আর বড় দিন। হ টিয়া দিয়ো বাফেরে, জানি তো, বাফেরে দি ফেলাইবা দে টিয়া। আঁর বাফেত্তুন আনি আনি দিয়ো, নিজর বাফ ভাইরে হাবাইবার লাই। হ্যাঁ? হডে আঁই আব্বারে টিয়া দিলাম, ও আল্লাহ, ইন কি হও তুমি? আঁই আব্বারে আরো দূরে দিতে না। আচ্ছা, চা হই? কি চা? চাটা আঁই দিত ফাইত্তাম ন, চা বাইরে যাই হাইবা দে। কোনো চা নাই। যেল্লে বাফেরে টিয়া দিয়ো, এল্লে বাইরে চা হাইবা দে। ইন হন হতা, চারিমিক্কা যন্ত্রণা। আঁই আর ঘরত থাইকতাম ন, ন আইচ্চুম আঁই ঘরত আর। ন আইস্যো ঘরত, বাফ ভাইর হাছে না হই। বহুত কতক্ষণ অই উগ্গা ভাড়া ন ফাইর। কেন গইজ্জুম আজিয়া। এই যাইবা না? হডে যাইবা দে ভাইয়া? সিআরবি যাইয়ুম দে। সিআরবি? হ্যাঁ। চলো। টিয়ার হতা হন না? টিয়ার হতা কি? হইতে তো ভাড়া হডিয়া। আচ্ছা, ঠিক আছে, বইয়ো ভাইয়া। ওই না? উঠান। কারণ, কারণ। 100 দো, 100 দো। এক্কানা সামনে মিক্কায় বইন। হ্যাঁ, যাও। ভাইয়া, হনান্দি হারাইবা? সামনে, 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 এই ডাইরেক্ট গলি দেখা যাচ্ছে। উন্দি ডাইরেক্ট গলি বে। হ্যাঁ, কিছু গাড়ি আছে। সামনে গাড়ি সাইডে ঢুকাই দেন। উন্দি ঢুকাই দিতাম না? হ্যাঁ, এই যে ঢুকাই দেন। ওই সিঁড়ি করে লাগাই দেন। উন্দি, উন্দি। হ্যাঁ। হ্যাঁ, উন্দি লাখন। আচ্ছা, ইন্দি সাইড করে হারন নি? আঁই যাই মার আইচ্চুম। ঠিক আছে না? এক্কানা তাড়াতাড়ি আইস্যো কেন? এই তো আঁই ওই উরু যাইয়ুম আর আইচ্চুম দে। ঠিক আছে না? তুই ইন্দি সাইড করে হারো। ও ভাই, দেরি ন গইজ্জো। চলে আয়। কতক্ষণ যে গরে আল্লাহ জানে। হ্যাঁ, বহুত কতক্ষণ ফর উগ্গা ভাড়া ফাই। কিন্তু আজ আঁর আব্বুল্লা ওষুধ লওয়া ফরিবো। গাড়ি ভাড়া 300 টিয়া দেওয়া ফরিবো। কত অনুরোধ গরি গাড়ি ভাড়াগান চালাইবাল্লা বুলি লই ভাড়া সিস্টেম। দুর্গতি ফোয়ালাত্তু ন যাদ্দে। ভালা আছো বাবু? আছি। অহন আঁই এক্কান বাইক লই আইস্যি। কি হঅ? বাইক। কিন্তু মানুষ মোবাইল টোবাইল দেখ। ঠিক আছে, রাখ দে, রাখ দে, রাখ দে। এ ভাই, টিয়া লই যান। ভাই, আঁর গাড়ি কিল্লাই যাইবো, দেখেন, আঁই দুইজন না বদ্দা। কে নিবেন? আমরা আছি, এখানে আছি, এদিকে আসেন। টাকা নিয়ে যান। আচ্ছা, আর কেন গইজ্জুম, আইন তো ফরিবো। টাকাটা নিয়ে যান, আসেন। তো লই। আইন তো ফরিবো। ভাড়া লাগবে না, এই আসুক, এই আসলে। অ বদ্দা, ভাড়া এক্কান দি দেন না রে। না, না, মাতি এনে। আইয়া, আইয়া, তোয়ালে টিয়া লই রাখি। এই ধরো, বদ্দা, টিয়া লই যাও। দেন, এ দেন। এই, কি আছে, বাইর কর। বাইর কর। বাইর কর। চুপ, আওয়াজ করিস না। আওয়াজ করবি না। এই লো, পকেট থেকে লো। ভাই, আঁর আব্বু খুব অসুস্থ, চুপ, মারবো এখন। আব্বার কথা না বল this. লো, মোবাইল লো। আর কি আছে? আর কি আছে? আর কিছু নাই তো। হ্যাঁ? আওয়াজ করলে মাত্র গলা দিম না। যা, এদিকে যা। আর গাড়ি না। আয় রাখি। চুপ, চুপ, চুপ। অনরা আঁরে মাইর গইজ্জন, অনরার বিচার আল্লাহ গরিবো। আঁই কেন গইজ্জুম আল্লাহ। আঁর টিয়া পয়সা বেগ্গিন লই গিয়ে। ও আল্লাহ, আঁর বাইক নাই। ও আঁর বাইক হনে লই গিয়ে দে, ও বুক, আঁই কি জবাব দিয়ুম? ও আল্লাহ রে, ও আল্লাহ, আঁর বাইক নাই, বেগ্গিন লই গিয়ে। আঁর বাইক নাই। ও আল্লাহ রে, আল্লাহ, আঁর বাইক হনে রে? আল্লাহ রে, আঁই কিচ্ছু ফাই না বুঝি। আল্লাহ, আল্লাহ, আঁরে কি ফরীক্ষাত ফেলাইলা। কেনেগুয়া হাডে ফেলাই দিলাম। কর্মহারা, আঁর বর্গ আঁরে ন ছার। ছোড ফোয়া সোয়ারি ন ফার, উগ্গা প্যাসেঞ্জারও ন ফা, হ্যাঁ? কিরে? ইবা আঁর ফুত ছোড ফোয়া না? এডে কি রে দে? কি দে ফুত? কি দে বাবা? তুই হাঁদদ্দে কিল্লাই? আরে কিত্তা লাগে না আব্বু নে। তুই এডে হাঁদদ্দে কিল্লাই, কি দে? আরে ন কইয়ো না আব্বু। আঁই আঁর বন্ধুত্তুন হ্যাঁ। কইয়ে নে, বন্ধুর মামাত্তুন এক্কান গাড়ি লইলাম, বাইক। তুই? ইবা অইলদে এক সাংঘাতিকর গাড়ি। হ্যাঁ। কিন্তু ওরে ওই যে ডেইলি 300 টিঁয়া ভাড়া দিয়ুম। হ্যাঁ। কিন্তু কিছু মাই সরে পারি ন পাই। আঁই অনর ওষুধর টিঁয়ার লাই বাইক চালাইতাম আব্বু। কি? এখন আঁরে রানা মামু তো, আঁর বন্ধুর মামু, আঁরে বাইকর লাই ধরিবো। আচ্ছা, আচ্ছা, রাখ, রাখ, খাড়া, তুই ন হাঁদিস। অনর ওষুধর টিঁয়া কেন গরি ম্যানেজ গইজ্জুম? আচ্ছা, আচ্ছা, তোর তো কষ্ট, তুই হাঁদন, তুই ন হাঁদিস, তুই আর উগ্গা বাদি। তুই হাঁদিলে আঁর বুক ফাড়ি যাবে, তুই ন হাঁদিস। ন হাঁদি কেন গইজ্জুম আব্বু? তুই ন হাঁদিস। আঁর ভাই ঘরত আছে, অনর ওষুধ চালাইন ফরের, আঁর বইন উগ্গা ঘরত পড়ি আছে, গার্মেন্টস সরি গইত্তো চার। এখন আঁই সহ্য গরিত ন ফারি, বাইক অবাজি, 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 আঁই আছি তো, আইজো তো মরি ন যাগই, তোত্তে বাবা হাঁদনও ফইত্তো ন। আঁই তো আছি, বাঁচি আছি, তুই মনরে শক্ত গর। আল্লাহ আঁরে কি ফরীক্ষাত ফেলাই আল্লাহ। তুই টেনশন ন গরিস, চল ফুত, আল্লাহ আছে। আঁই ন যাইয়ুম। আচ্ছা, তুই হনো টেনশন ন গরিস, আল্লাহ আছে তো, তুই আল্লাহর চল। আঁই ন যাইয়ুম, আঁই বাইক লাইবো। আচ্ছা, তোর বাইক আনি দিয়ুম তোরে, তোর বাবা আইজো আছে তো। ঠিক আছে। আঁই ন যাইয়ুম, আব্বা, আচ্ছা, গাড়ি লাইবো তো। তুই ন হাঁদিস। আর কি কইয়ুম, আঁই কি জবাব দিয়ুম? আঁই ন আয়, উঠ, তুই গাড়িত উঠ, তোরে গাড়িত উঠলাম হইতে, আঁই আছি তো। উঠ, তুই গাড়িত উঠ। কেন গরিবেন দে আব্বু? আঁই আছি, আঁই আছি, তুই টেনশন ন গরিস। টেনশন ন গইত্তাম। হনো টেনশন ন গরিস, আঁই আছি। আব্বু, ন হাঁদিস। ন হাঁদিস, ন হাঁদিস, ন হাঁদিস, ন হাঁদিস। হতা শুন, তুই আঁর হতা শুন। তুই আঁর হতা শুন। কি শুনতাম, কি হইবে না নতুন গরি আর? অবাজি, তুই তাইলে আঁর বেগগিন আছে। আঁর তো গাড়ি বাড়ির দরহার নাই। তুই যে অ ফুত আজো রোডর মধ্যে হাঁদর, আঁর বুক ফাড়ি যার গই। আঁই কেউরে বুঝাই ন ফারির অ ফুত। হুন, আঁই এ হষ্টর জ্বালায় তোর বইনরে তোর হালার বাসাত ফাড়াই দি। আর আঁই আজো রাস্তার মধ্যে দেখি তুই বেডে বেডে হাঁদর, আঁর বইন তুই বেডে বেডে হাঁদর দে। আঁর বইনরে খালার বাড়িত ফাটাই দিয়ো, মানিলাম। কিন্তু এই যে আঁর কপাল কিল্লাই হারাপ আব্বু? হুন, আল্লাহ বেগ্গুনরে ফরীক্ষা গরে, বুইজ্জস না? আজো আঁই এন দুর্ভাগা যে ফোয়া বর্গরে মানুষর মতো মানুষ গরি ন ফাইল্লাম। ইতি ফুইসা লইয়ে, কিন্তু ইতার বাবারে ন চার। আর যে ফোয়া, আঁর এত সোনার তুল্য ফোয়া, আজো রোডত যাইয়ারে পাঠাও চালাইয়ার আঁরে ভাত খাবাইতো চার দে, তুই গাড়ি আজাই ফেলাই, তুই হাঁদর অ ফুত। আর আঁই এন অভাগা দুর্ভাগা মা। আব্বু, অনে সত্যি গরি কন, অনে রিক্সা চালাইতে লাগে না, যে কি দেখিলাম আব্বু রে, আঁর মনরে বুঝিত ন ফারির দে। হুন, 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 আব্বু। আজি আঁইও তোর এগিন দেখি আঁর বুকরে আঁই মানিত ন ফারির, আঁর মনরে আঁই বুঝিত ন ফারির। আব্বু। আঁই এন দুর্ভাগা বাপ যে নিজর ফোয়ালরে মা জনর পর আচ্ছা, ন হান্দন। ইয়ে গরি ন ফারি। আব্বু, ন হান্দন অনে। শুনন, এই যে যারা ন ফাইত্তে বাইক চালা, তারার কলে এত দুঃখ। যারা চুরি চাট্টা গরে, তারা কি একবার চিন্তা ন গরে? ওই মানুষের এই বাইকখান শেষ সম্বল, ইন কি একবার চিন্তা ন গরে আব্বু? আব্বু। এখন আঁই যার গাড়ি তারে কি বুঝ দিয়ুম? নিজে চইল্লুম কেনে?